ญาติเด้อ รับพร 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 ลูกหลานทั้งหลาย มาร่วมกัน ในวันอิหยัง เอาไว้ซะก่อน งานศพ งานอวมงคล มันว่างานอวมงคล มันต้องมีศาสนพิธี เพิ่นพาเฮ็ดมา นักปราชญ์เพิ่นพาเฮ็ดมาแต่ใดแต่ไรมา คู่มื้อนี้มันมีหลายเด้ มีหลายแนว หลายคน หลายแนวเว้า หลายอาจารย์ หลายครูสอนตั๊ว แต่ว่าของเฮา แต่ก่อนๆ เพิ่นก็พาเฮ็ดมาอยู่ บางทีเขาเจ้าว่าตั๊ว งานศพนี่เป็นงานที่หนัก เป็นงานที่บ่ได้เตรียมตัว เป็นงานหนักพร้อม เพิ่นเลยว่าให้ไปปลง เลยว่าปลงศพ มื้ออื่นก็สิเอาไปปลง แล้วมื้ออื่นนี่เฮาแบกมาหลายมื้อแล้ว ตั้งแต่แบกแต่ว่าทันตายก็บ่แฮงแล้ว เพิ่นว่า ยามตายก็มาแบกซอยกัน เบิดบ้านเบิดเมือง เพิ่นว่า มันต้องมาร่วมกัน พี่น้องมีเท่าใดนี่ล่ะ เพิ่นว่าสิเบิ่งคุณงามความดี หรือสิเบิ่งคนซอยสังคมซอยหยัง สิเข้าใจในอันนี้ก็เบิ่งยามจั่งซี้ล่ะ ตั้งแต่กี้แม่ตู้ ผู้เพิ่นเป็นอันผู้เสียชีวิตไปนี่ล่ะ ถึงกาลมรณะ เพิ่นว่าถึงกาลถึงเวลา เฮาสิไปส่งสการมื้ออื่น เข้าวัดเข้าวา ลูกหลานทั้งหลายก็เอาไปบวชไปหยัง มีพี่น้องเป็นพระพร้อมตั๊ว เป็นทั้งครูพร้อม เป็นเบิดพี่น้องหลาย เมื่อญาติพี่น้องลูกหลานหลายก็ต้องเฮ็ดสมฐานะสมเกียรติหั่นล่ะ แต่อย่าให้มันเกินไปหลาย มันเกินไปหลายก็บ่อยากเข้าท่าปานใด ผู้เพิ่นตีก็มีเด้ ให้มันพอดีพอดี เพิ่นว่ามัชฌิมาปฏิปทาล่ะ บ่แม่นว่าบ่เฮ็ดเด้ บางคนก็เฮ็ดได้ง่าย บางคนก็เฮ็ดยากโพด มันก็เลยมาเปรียบเทียบ เฮาเอาไปกลางๆ นี่ล่ะ บ่ให้เสียเวลาหลาย ทั้งทางคุณ ทั้งทางพี่ คันเอาไว้หลายๆ มื้อก็บ่เกิดประโยชน์อิหยังดอก เอาไว้น้อยมื้อก็บ่เกิดประโยชน์ คือจั่งเขาเจ้าเฮ็ดมาหั่น เอาจากโรงพยาบาลมา โชว์ในเฟซบุ๊กพร้อมตั๊ว ในโซเชียลมีเดียพร้อม ว่าบ่ได้เสียเงินหลาย แม่นจั่งใดก็เสียบ่เสีย มันก็บ่ได้เป็นประเด็นตัวนั้นดอก ประเด็นตัวนั้นก็คือ คนที่ตายน่ะมีคุณงามความดีบ่ ได้มีศีล ได้มีธรรมบ่ ได้มีทาน ได้มีศีล ได้มีภาวนาบ่ แต่บ่ทันตาย ได้ซอยเหลือบ้านเมืองหมู่คณะบ่ เท่านั้นเด้ ความหมายของเพิ่นอีหลี ที่เฮามามื้อนี้ แม่นทุกคนสิฟังบ่ฮู้เรื่อง พ่อทายกเพิ่นก็เชิญมาเบิดเด้ เชิญมาเทิงนั่นพุ้นตั๊ว เชิญให้เทศน์ อันนี้เป็นกัณฑ์พิเศษเด้ พระพุทธเจ้าเพิ่นขึ้นไปสอนพระมารดาเพิ่นอยู่สวรรค์ชั้นดุสิตพุ้นเด้ ในพรรษาหนึ่งพุ้นน่ะ หลังจากออกพรรษามาแล้ว เพิ่นจั่งเสด็จลงมาอยู่เมืองสังกัสสนคร ก็เลยเป็นวันพระเจ้าเปิดโลก เทวดา สัตว์นรกอิหยังนี่เห็นกันเบิด มนุษย์ก็เห็นกันเบิด เพิ่นเรียกว่าวันตักบาตรเทโวโรหณะ มื้อออกพรรษา มันก็เกี่ยวข้องเกี่ยวเนื่องจั่งซี้ล่ะ อันนี้คือบทของที่เพิ่นแต่ง ที่เพิ่นว่า ที่เพิ่นเฮ็ดให้มา ให้มันเข้ากันนั่นมัน บ่แม่นว่าบ่มีเหตุผลเด้ มีเหตุผล ผู้ฟังบ่ฮู้เรื่องก็สิว่าบ่มีประโยชน์ มันเถาะไป บ่มีประโยชน์ เปลืองหลาย เปลืองนำพระนำเจ้า นำพระนำเณร ยิ่งคุมื้อนี้แฮ่งสังคมคนไปนำกันไวแท้ๆ เด้ คันเขาว่าเฮาเบิ่งตั้งแต่แนวที่บ่ดีหลาย เดี๋ยวเขาก็เสิร์ฟมาแต่แนวที่บ่ดีนั่นล่ะ ตื่นขึ้นมาปั๊บ เคลียร์ปั๊บ โทรศัพท์นี่ พ้อแต่พระที่บ่ดี จักแม่นพระบ่แม่นพระ เขาก็เอาหามาให้เบิดมื้อละมื้อนั้น ผู้ใดสนใจอันใดก็ได้อันนั้น จั่งว่าให้บอกให้เตือนให้มีสติ อย่าสิไปคิดว่ามันสิมีจั่งซั้นเบิดเด้ โลกนี้บ่ห่างจากพระอรหันต์ เพิ่นว่า บ่ห่างจากพระอริยบุคคล ตราบใดที่มีคนยังปฏิบัติตามมรรคแปดอยู่ มรรคแปดก็มี ที่เฮาสวดอยู่ในบทสวดมนต์นั่นล่ะ ผู้ใดก็สวดได้ แม่ออกแฮ่งสวดเก่งแต่ละบาทละบาท มีหยังแหน่มรรคแปด สัมมาทิฏฐิ คือความเห็นชอบ เห็นถูกต้อง ตัวเดียวเท่านั้นล่ะ มันสิไปเบิด ไปนำกันเบิด ไล่กันไปฮอดพุ้นล่ะ มีอาชีพการงานที่ถูกต้อง มีหยังแหน่ ครบทั้งแปดอย่างนี่ครับ ตราบใดยังมีผู้เฮ็ดผู้ปฏิบัติตามอยู่ บ่ว่าสิเป็นนักบวช บ่ว่าสิเป็นฆราวาสญาติโยมนี่ ได้เบิด ยังมีอยู่ บ่ทันได้เกิดมาก็หลาย ซุมเกิด ไปก่อนตกนรกก็หลาย เป็นพระอรหันต์ไปก็หลาย มันก็เป็นอยู่จั่งซี้โลก บ่แม่นว่าสิเด้ บ่ซั้นพระพุทธเจ้าเพิ่นขนไปเบิดแล้ว สมัยแต่กี้ ครั้งพุทธกาลเพิ่นก็เอาไปบ่เบิด แม้แต่ญาติพี่น้องเพิ่นอย่างพระเทวทัตจั่งซี้ เฮาเรียนเฮาศึกษาเห็นบ่ ขนาดเป็นญาติเพิ่นแท้ๆ ก็ยังตกนรกอยู่เด้ พระเจ้าพิมพิสารแม่งเป็นพระราชามหากษัตริย์ หลังจากพุทธเจ้าปรินิพพานไปแล้ว ก็ยังได้เป็นผู้อุปถัมภ์ในการสังคายนาครั้งแรก ก็ยังตกนรกอยู่เด้ เพราะว่าทำกรรมได้หลาย ทำกรรมหลายเด้ กรรมทั้งมันหนัก มันหนักทางใดมันก็คือจั่งเฮาเอาตาชั่งใส่นั่นแหล้ว มันบ่เที่ยงทางใดมันก็เอียงลงไปทางนั้นแหละ ทางใดมันหนักกว่า จนกว่าเพิ่นสิอันนั้น ถ้าสมัยแต่ครั้งพุ้นว่าซั่น ครั้งเดียวนี่ก็แบบเดียวกัน เฮาบ่ต้องไปคิดจั่งซั้นดอก เฮาแต่คิดแต่ว่าแต่น้อมเข้ามาหาเจ้า ตัวเจ้าของเนี่ย มีศีลบ่ มีเป็นปกติของชีวิตบ่ ศีลห้า บ่ว่างานมงคล งานอวมงคล พากันรับเบิด สมาทานโลด เป็นจั่งซั้น ครบบ่ล่ะบัดนี้ ถ้ามันครบอยู่ เฮาก็ประกันเจ้าของได้ ถ้าเฮามันบ่ครบนี่ก็ประกันบ่ได้แล้วบัดนี้ ผู้ใดก็ประกันให้บ่ได้ มันสิทำบุญหลายปานใดก็ตาม ทำบุญเฮาบัดเข้าใจแต่ว่านั่น ที่จริงคนมีศีลเนี่ย สมาทานศีล บ่หาแต่ขอนำพระก็ได้ แต่ว่าเฮาเฮ็ดเป็นประเพณีนี่ก็เป็นศีลสมาทานนี่ก็บ่เป็นหยัง มันเป็นประเพณีเป็นครั้งเป็นคราวไป เอาตามอัธยาศัยมันน่ะไป เพราะว่าคนคันได้ยินได้ฟัง ได้ยินได้ฟังแล้วได้อิหยังแล้ว มันก็สิค่อยเป็นไปดอก เฮ็ดบ่เป็นก็ค่อยเฮ็ดเอา ผู้หนุ่มผู้น้อยเด็กน้อยมื้อนั้นบ่ ลูกหลาน บ่ต้องบอกมันกราบดอก กราบมันเบิ่งมันเห็นมันก็นั่นดอก มันก็เฮ็ดนำเฮ็ดตามเบิดนั่นล่ะ เด็กน้อยบ่ได้สอนยาก มันเป็นจั่งซั้น อันนี้เฮามาร่วมกันมื้อนี้ก็ปรารภแม่ตู้นาง คือสิเฒ่ากว่าหมู่ที่สุดในบ้านเฮา ก็เป็นพี่เป็นน้องเป็นนั่นร่วมบ้านกัน ก็เบิ่งดูแลลูกหลานมาจนว่า 80 90 พุ้นล่ะ ก็นับบ่ถ้วนเลย แต่ผู้เว้าอยู่นี่ก็ 60 เลยเด้ 60 แล้ว คันธรรมดาเขาก็ให้เงินผู้เฒ่าเลยเด้ แต่ว่านี่มันบ่ได้ ก็บ่เป็นหยัง บ่คิดว่าสิได้ 60 พุ้นเด้ ข้อยก็ได้ ไปหั่นไปนี่ เห็นนั่นเห็นนี่ ก็ความคิดก็บ่คือเก่า อิหยังก็บ่คือเก่า พ้อไมค์อยากเว้าโลดเด้ แต่กี้บ่เว้าเด้ แม่นบ่ แต่กี้บ่เว้า จักเป็นหยัง บ่กล้าเว้าแต่กี้ บาดนี้มันเห็นหลายแล้วก็เลยโตน ญาติพี่น้องอยากให้นั่น ผู้ใดบ่เข้าใจ ผู้ลางคนก็ โอ้ เป็นไปนำเขาเจ้าเบิดก็มีเด้ ผู้มื้อมันแนวเชื่อ ความเชื่อนี่มันหลายหลาย โดยเฉพาะสัตธรรมปฏิรูป ถ้าเฮามีความอันนั้นแน่ก็ไปนำเขาออดหลอดเด้ ไปนำเขาออดหลอด ต้องเบิ่ง ต้องเบิ่งซะก่อน ต้องเบิ่ง ต้องพิจารณาซะก่อน อย่าฟ้าวไปนำเขาเจ้าหลาย บางทีมันบ่แม่นว่าถูกต้องเด้ มันถูกใจเฮาซื่อ แต่มันบ่ถูกต้อง คือต้นไม้นั่นล่ะ เขาเจ้าเว้าเรื่องศาสนา ซุมพระบวชทำไมแม่งแฮงคัก เทศน์สอนกันในติ๊กต็อก ในเฟซบุ๊ก ในยูทูบแน่ มีเบิดนั่นล่ะ ซุมื้อนี้บ่ได้ยาก แต่ว่าเฮาเลือกเอาเด้ คือจั่งอันนี้ล่ะ มันเลือกได้เดี๋ยวนี้ มันบ่แม่นคือแต่ก่อน แต่ก่อนนี่ โอ้ ต้องได้ฟังจากครูบาอาจารย์มาแล้ว เฮาก็เฮ็ดไปตาม ซุมื้อมันมาทุกทิศทุกทางเด้ ถ้ามาทุกทิศทุกทาง เฮาสิป้องกันแนวใด หาแนวป้องกันเจ้าของไว้นำเด้ บ่แม่นว่าสิไปนำเขาเจ้าออดหลอด ถ้าไปจั่งซั้นก็เสียแหละ เสียโอกาส ลางเทื่อก็มันบ่แม่น มันถ้าไป คือจั่งพระเณร บวชเข้ามาก็บ่ต้องสอน บ่ต้องสวด บ่ต้องท่องอิหยังว่าซั่น เอ้า ก็ว่าไปจั่งซี้ก็มี บ่ทำวัตร ให้ภาวนาอย่างเดียว สิไปแต่พระนิพพานอย่างเดียว ต้นไม้ใหญ่ๆ นั่น แต่มันแต่มีแก่นนี่ก็คือต้นไม้ตายแล้วเด้ ได้แต่แก่นมันก็ดีอยู่ แต่ว่ามันบ่ดีเด้ ถ้ามันมีเปลือก มีกะพี้ มีหยังแน่ อันนี้มันก็สิคงไว้ได้ คือจั่งศาสนพิธีนี่ล่ะ เฮาเป็นศาสนบุคคลแล้ว บ่ว่าเป็นพระภิกษุ ภิกษุณี อุบาสก อุบาสิกา พ่อออกแม่ออกว่าซั่นไป ก็เป็นแก่น เป็นนั่นเด้ เป็นศาสนาเด้ เป็นศาสนา เป็นอันนั้น เป็นพระศาสดา ปฏิบัติตามคำของศาสดาเพิ่นสอน เรียกว่าศาสนา มีศาสนาบุคคล ศาสนาธรรม ศาสนาพิธี รวมเข้ามานี่ล่ะ เฮ็ดเกี่ยวกับคนตาย เกี่ยวกับสถานที่อยู่ เกี่ยวกับอันนี้ มันเป็นจั่งใด คันไปเห็นหลายๆ แล้วสิฮู้จักตั๊ว อันที่เขาเจ้าเว้าเดี๋ยวว่ามันเครื่องเดียว ซุมบ่ทันได้ฮู้จักอันนั้น ซุมบ่ทันได้พายบาตรแบกกรดไปอยู่ผู้เดียว มาเว้าซื่อๆ มันเป็นจั่งซั้นเด้ มันหลายแนวอยู่ โดนไปบาดนี้ คันแม่นเว้าพื้นพระ เพิ่นบ่ให้พากันสวด โดนไปเป็นพระอันนั้นมาแล้ว สวดก็บ่ได้ก็มีเด้ มันเลยบ่อันนั้น บ่เข้าท่าปานใดนะ สอบนักธรรมก็บ่สอบ ปฏิเสธเบิด ต่อต้านพร้อมพุ้นละแหม มันบ่ได้ทนดอกแนวนั้น อันนี้คือกัน มันต้องอาศัยกาล อาศัยเวลา ผมหงอก หัวหงอก บัดนี้จั่งฮู้จักความมันน่ะแหม มันเป็นจั่งซั้น ญาติโยมก็แบบเดียวกัน ญาติโยมก็ได้ ทีแรกก็อายซะก่อนละ เข้าวัดนี่ โอ้ คือจั่งผู้เฒ่าเด้ โดนไปก็ค่อยเฮ็ดไปก็บ่เป็นหยังดอก ชักชวนกันไป วัดใดใกล้ บ่ว่าวัดป่าวัดบ้านน่ะดีเบิดนั่นล่ะ ถ้าเฮาจิตใจตั้งมั่นแล้ว ตั้งมั่นในศีลในธรรมแล้ว เพิ่นว่าบ่ให้มีแยกแยะออกแบบนั้น คือจั่งเฮาใส่บาตรยามมื้อเช้านี่ล่ะ บ่ได้ว่าใส่ให้ผู้นั้น บ่ได้ใส่ว่าให้หลานผู้นี้ บ่ใส่ว่าให้ครูบานั่นครูบานี่เด้ เพิ่นปรารถนาพุ้นน่ะ ใส่ให้พระพุทธเจ้า ให้พระสาวก อรหันตสาวกพุ้นเด้ อันนี้เพิ่นอยู่ในคราบผ้าเหลืองนี่ เพิ่นอยู่ในธงชัยพระอรหันต์เด้ เฮาก็ต้องเคารพตามนั้นซะก่อน อันส่วนทางในๆ เนี่ยจั่งนั่นดอก อันนั้น อันส่วนทางนอก ส่วนกายภาพเนี่ยเฮาเห็นอยู่แล้ว เป็นบุญเป็นกุศลในเด้ แต่ละมื้อตื่นขึ้นมา มีพระสงฆ์สามเณรออกบิณฑบาต ว่า สมณานัญจะทัสสนัง สวดมนต์ อันยามใดตั้งมงคลบ้านก็อยู่ในหั่นล่ะ เป็นจั่งซั้น อันนี้คือความหมาย เพราะฉะนั้นมื้อนี้ญาติพี่น้องบ้านโคกศรี บ้านใกล้เรือนเคียงมาสวดอภิธรรมแม่ตู้ เป็นมื้อที่สองที่สามดอก จั่งใดก็จั่งมื้ออื่นเอาไปป่าไปส่งสการกันตามประเพณี เพราะฉะนั้นก็มื้อนี้เฮามามีศีลก็ได้รับแล้ว ศีลก็ได้ ธรรมะก็ได้ฟังไปแล้ว ฮอดเจ็ดคัมภีร์พุ้น บางหนึ่งหั่น จบแล้วก็สิได้อนุโมทนาบัดนี้ พระสงฆ์ทั้งหลายสิได้อนุโมทนาให้พรเด้อ เอาระลึกถึงชื่อถึงหน้าถึงคุณงามความดี ผู้ใดมีน้ำก็หยาดน้ำ ผู้ใดบ่มีก็เอาใจตั้งจิตให้เป็นสมาธิก็ได้ฮอดคือกันเบิดนั่นล่ะ เพิ่นว่า ตั้งใจบัดนี้ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส